ముగ్గురు మనుషులతోటి 6-8 గంటలు అంటే ఒక రోజు మొత్తం పట్టేది. ఇప్పుడు ఇది దీంతో ఎంతసేపు పడుతుంది? దీంతో సుమారుగా గంటన్నరలో. నమస్తే, మీరు చూస్తుంది తెలుగు రైతు బడి. నా పేరు రాజేందర్ రెడ్డి. మన వెనకాల ట్రాక్టర్ మౌంటెడ్ మిస్ట్ బ్లోయర్ కనబడుతుంది. దాన్ని వాడుతున్న రైతు మనతో పాటు ఉన్నారు. వారితో మాట్లాడి ఈ మిస్ట్ బ్లోయర్ ఎన్ని రోజులుగా వాడుతున్నారు, ఏ విధంగా ఉపయోగపడుతుంది, ఎంత ధరకు కొన్నారు, ఎక్కడ కొన్నారు, ఏ పంటల్లో స్ప్రే చేయడం కోసం వాడుతున్నారనే పూర్తి స్థాయి సమాచారం వారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. వారి పేరు పసుల రాజేందర్ రెడ్డి గారు. ప్రస్తుతం మనం ఉన్న ఈ ఊరు ముకురాల గ్రామం కల్వకుర్తి మండలం పరిధిలో ఉంటుంది. నాగర్ కర్నూలు జిల్లా పరిధిలో ఈ కల్వకుర్తి మండలం ఉంది. గతంలో మహబూబ్ నగర్ జిల్లాలో భాగంగా ఉండేది. పసుల రాజేందర్ రెడ్డి గారు గతంలో కూడా తెలుగు రైతుబడిలో సొరకాయ సాగు చేసిన తన అనుభవాన్ని మన కోసం పంచుకున్నారు. ఇప్పుడు కూడా మన వెనకాల కనబడుతున్న భూమిలో దాదాపు 8 ఎకరాలకు పైగా పందిరి పద్ధతిలో సొరకాయ సాగు చేస్తున్నారు. ఇంకా అనేక రకాల కూరగాయలు కూడా వాళ్ళు సాగు చేస్తారు. ఇక్కడ చూస్తే మనము ఈ మిస్ట్ బ్లోయర్ ఉంది కదా, దీన్ని కూడా వాళ్ళు చాలా రోజులుగా వాడుతున్నామని చెప్పారు. దీని గురించి పూర్తి సమాచారం అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం అండి. నమస్తే. మిస్ట్ బ్లోయర్ ఎన్ని సంవత్సరాలుగా వాడుతున్నారు మీరు? మేము సుమారుగా 3.5-4 సంవత్సరాల నుంచి వాడుతా ఉన్నాం. 3.5-4 సంవత్సరాలు అవుతున్నాం. అంతకుముందు ఎట్లా వాడేవాళ్ళు? అంతకుముందు మామూలు మ్యాన్ పవర్ తోటి మామూలుగా గన్నులు స్ప్రే చేసుకుంటా అలాంటి పద్ధతిలో వాడుకునేది. ఇక రోజుకు అంటే ఒకరు ట్రాక్టర్ నడిపే వాళ్ళు ఉండేది, 2 గన్నులు పట్టుకునేది, చెరొక గన్ను పట్టుకునేది. దాంతో ఇప్పుడు ఎవ్వరు అక్కర్లేదు, ఒక్క ట్రాక్టర్ నడిపే వ్యక్తి తప్పించి ఇంకెవ్వరు అక్కర్లేదు. ఒక ట్రాక్టర్ నడిపే వ్యక్తి ఒక్కరుంటే చాలు. ఇప్పుడు మీరు కొట్టుకుంటుంటారు, అప్పుడప్పుడు మీకు రాజు ఆయన ఉన్నారు, రాజు ఇద్దరం ఎవరుంటే వాళ్ళు ఒకరు ఇద్దరు ఉండాల్సిన అవసరం లేదు. ఆపేసేయండి, సౌండ్ డిస్టర్బ్ అవుతుంది. ఈ మిస్ట్ బ్లోయర్ ఇప్పుడు అయితే మీరు మొత్తం ఎన్ని ఎకరాలలో ఏమేమి పంటలు పండిస్తున్నారు? మేము మాది సుమారుగా అంటే ఒక 23 ఎకరాలు దాకా ఉంటుంది. ఒక లీజ్ ల్యాండ్, ఎండోమెంట్ ల్యాండ్ 12 ఎకరాలు ఉంటుంది. మేము 35 ఎకర్స్ వరకు ఓన్లీ హార్టికల్చర్ క్రాప్స్ చేస్తాం. మొత్తం కూరగాయల పంటలు ఇట్లాంటివే తప్ప వేరే చాలా ఏళ్ల నుంచి కూరగాయల సాగు చేస్తున్నారు. చాలా సంవత్సరాల నుంచి కూరగాయలు. పందిరి కూడా మీకు 7-8 ఎకరాలు పందిరి సుమారుగా 10 ఎకరాల పైన ఉంటది. కింద ఉంది, ఈడ ఒక 8 ఎకరాలు, కింద కూడా 3 ఎకరాల దాకా కింద ఉంటది. మొత్తం పందిరి తోటి కూరగాయలు సాగు చేస్తాం. చిన్న ట్రాక్టర్ కు దీన్ని పెట్టుకున్నారు? అవును, చిన్న ట్రాక్టర్, మినీ ట్రాక్టర్. ఓకే. అంతకు ముందు ఏమో ట్రాక్టర్ పంపు తోటి స్ప్రే చేసేవాళ్ళు, మనుషులు ఆటోలు పైపులు పట్టుకొని స్ప్రే చేసేవాళ్ళం అంతకుముందు. అట్లా ఎన్ని ఏళ్ళు చేసి ఉంటారు దాదాపు? అట్లా సుమారుగా 8 ఏళ్ళు చేసినాం. 9 ఏళ్ళు చేసినాం. ఇప్పుడు అప్పుడుతో పోలిస్తే మరి ఇప్పుడు ఇది బాగుందా? ఇప్పుడు చాలా బాగుంది. అసలు ఏ టైం కంటే ఆ టైం స్ప్రే చేసుకోవచ్చు. దానికి అట్లా కాదు, మామూలుగా మనకు మనుషులు వచ్చే టైం 10 గంటలకే స్టార్ట్ చేసేది. అప్పుడు కూలి మనుషులు కొట్టాలంటే అప్పుడు ఎండ విపరీతంగా ఉండేది. ఇప్పుడు అట్లా కాదు, నీకు చల్లదనం. మామూలుగా స్ప్రే చేయాలంటే ఎర్లీ మార్నింగ్ 6 నుంచి 10 లోపల చేయాలి. ఇదా స్ప్రే చేయాలంటే ఏడైనా కానీ. ఎందుకని గాలికి ఏమైనా ఇబ్బంది? గాలి అని కాదు, అంటే దాంట్లో కొంచెం పొలానికి ఎండపూట కొడితే స్ప్రే కరెక్ట్ తీసుకోదు. పొలం కూడా ఆ చెట్లు కూడా తీసుకోదు, హార్టికల్చర్ క్రాప్స్ కూడా తీసుకోదు. సాయంత్రం 4 గంటల తర్వాత ఉదయం 10 లోపల ఎండ ముదరక ముందు, ఎండ ఎక్కువ ఉన్నప్పుడు ఆ టైం అయ్యేటాలకు వాళ్ళు వెళ్ళిపోయేది. అంత ఇబ్బంది, చాలా ఇబ్బంది ఉండేది. మనం మామూలు చేతి పంపులతో కొడితే, గన్తో కొడితే. ఇప్పుడు బ్లోయర్ వచ్చిన తర్వాత చాలా సేఫ్టీ. ఎంత పెట్టి కొన్నారండి దీన్ని? ఎంత ధర అయింది? మీరు సుమారుగా ₹1,00,000 వరకు అయింది అప్పుడు. ఇప్పుడు అంటే మళ్ళీ రేట్లు మారిపోయి ఉంటాయి. అదే ఇప్పుడు మొత్తం ఎన్ని నాజిల్స్ ఇవి? 10 నాజిల్స్ ఉంటాయి. ఇక్కడ ఒకటి, ఇటు 5, ఇటు 5, అటు 5. ఎన్ని కావాలంటే అన్ని ఉంచుకొని, ఎన్ని కావాలంటే అన్ని ఉంచుకోవచ్చు. కొంచెం దూరం ఎక్కువ పోవచ్చు, దగ్గర ఎక్కువ చేసుకోవచ్చు. ఇటు పైకి ఉంది కాబట్టి దూరం ఎక్కువ ఉంటది. ఇట్లా తిప్పేస్తే ఈ దగ్గరకు వచ్చేస్తుంది, ఇది ఇట్లా దగ్గరకు వచ్చేస్తుంది. చిన్న నాజల్ ఇవి అవసరం లేదనుకుంటే జస్ట్ ఇట్లా పెట్టుకుంటే క్లోజ్. చాలా ఈజీ మెథడ్. ఏ పంటలకు ఎక్కువ కొడతారు మీరు? మేము కూరగాయల పంటలు, కాకర, బీర, సోర అవన్నీ. అంటే పందిర్లోనే బయట కూడా కొట్టేస్తాం. బయట సోరకాయ పెట్టినాం అనుకోండి, నేల మీద పెట్టినప్పుడు 20 ఫీట్ల గ్యాప్ లో ఒక లైన్ ఉంచుతాం. అంటే ట్రాక్టర్ పోవడానికి. ట్రాక్టర్ వెళ్తుంటే 20 ఫీట్లు అటు కొడుతుంటది, ఇటు 20 ఫీట్లు ఇటు కొడుతుంటది. అదొకటి. మామూలుగా స్టేకింగ్ చేస్తాం కదా, టమాటా, కాకర కానీ బీర కానీ మామూలుగా 10 ఫీట్లకు లైన్ పెట్టి, 8 ఫీట్లకు లైన్ పెట్టి స్టేకింగ్ చేసినప్పుడు
అది చెట్టు హైట్ పోతుంది, 10 ఫీట్ల వరకు హైట్ అవుతుంది. దాని మధ్యలోకి వెళ్ళి ట్రాక్టర్ వెళ్ళిపోయేటట్టు చేస్తాం. ఈ పక్క 2 జాలు, ఈ పక్క 2 జాలు, అంటే 16 ఫీట్లు ఇక్కడ, 16 ఫీట్లు ఇక్కడ. 16 ఫీట్ల దూరం కొడుతుందా? కొడుతుంది. క్లైనేట్ స్పీడ్ కూడా 16 ఫీట్లు. మీరు ఇప్పుడు ఇంత కూడా ఆడ ఓపెన్ ప్లేస్ లో కొట్టినాం కదా మనం, అప్పుడు దాదాపు ఎంత దూరం కొడుతున్నట్టు? 20 ఫీట్ల వరకు అవుతుంది. 20 ఫీట్ల వరకు వన్ సైడ్. అంటే ఇప్పుడు 2 సైడ్లు కాకుండా ఒక సైడ్ కూడా కొట్టుకోవచ్చా మనం? ఒక సైడ్ కూడా కొట్టుకోవచ్చు. అంటే ఎక్కువ ప్రెజర్ ఏమైనా వస్తుంది అప్పుడు? ప్రెజర్ ఎంత అంటే అంత ప్రెజర్ అడ్జస్ట్మెంట్ చేసుకోవచ్చు మనకు. 2కు 10 నౌజర్లకు పెట్టుకోవచ్చు, 5 నౌజర్లకు పెట్టుకోవచ్చు. పంపులో అడ్జస్ట్మెంట్. ఓకే. చిన్న లివర్ ఉంటుంది, సరిపోద్ది. అడ్జస్ట్ చేసుకొని ఎంత కావాలి ప్రెజర్, ఎన్ని నాజిల్స్ రావాలి ఏంటి అనేది మనం చేసుకోవచ్చు. ఇప్పుడు ఎంత ఈ ట్యాంక్ కెపాసిటీ ఎంత ఉంటుంది? 300 లీటర్లు ఉంటుంది. 300 లీటర్లు. 300 లీటర్లు ట్యాంకు నింపుకొని మందు ఏదైనా కొట్టాలనుకున్నది కలుపుకొని కొడితే ఎంత భూమికి సరిపోతుంది? ఇది అంటే క్రాప్ను బట్టి మినిమం 1.5 ఎకరం అయితే వస్తుంది. మంచి నిండా క్రాప్ ఉన్నప్పుడు 1.5 ఎకరం నుంచి 2.5 ఎకరాలకు వస్తుంది. క్రాప్ నిండా ఉంటే. పల్సా క్రాప్ ఉంటే 3 ఎకరాల పైన వస్తుంది. 300 లీటర్స్. అదేలేండి, క్రాప్ స్టేజ్ని బట్టి మనం పోయే స్పీడ్ని బట్టి సుమారు 18 నుంచి 20 నిమిషాల ట్యాంక్ ఖాళీ అవుతుంది. 18 నుంచి 20 నిమిషాల ఖాళీ అవుతుంది. వన్ సైడ్ పెడితే 40 నిమిషాల ఖాళీ అవుతుంది. మనం 10 నౌజర్లు పెట్టుకుంటే 18 నుంచి 20 నిమిషాల ఖాళీ అవుతుంది. మొత్తం 2.5 ఎకరాలకు ఎగ్జాక్ట్లీ 2.5 ఎకరాలకు కొట్టుకోవచ్చు. 2.5 ఎకరాలకు అయితే ఎంత క్రాప్ చిక్కగా ఉన్నా కూడా సరిపోతుంది. ఎంత స్పీడ్ లో పోతారు? అంటే స్పీడ్ గా వెళ్ళాల్సిన అవసరం ఉంటుందా? స్లోగా అంటే మనం క్రాప్ నిండి ఉంది అనుకో 10 స్పీడ్ పోతాం దాంట్లో ట్రాక్టర్ లో. మామూలుగా క్రాప్ తక్కువ ఉంది అనుకోని 20 స్పీడ్ వరకు వెళ్తాం. క్రాప్ నిండా ఉంటే మొత్తం పడిపోతాం. ఇప్పుడు ఈ ఫ్యాన్ తిరుగుతుంది కదా, బ్లోయర్ ఇదే కదా, దీని తిరగడం వల్ల ఏం అదనపు ప్రయోజనం కలుగుతుంది మీకు? తిరగడం వల్ల ఈ నాజిల్స్ నుంచి వచ్చే స్ప్రే ఆల్రెడీ స్పీడ్ ఉంటుంది. ఈ బ్లోయర్ ఏం చేస్తుంది, గాలిని స్ప్రెడ్ చేస్తుంటది. ఓన్లీ గాలి, ఆ గాలితోటే 20 ఫీట్లు పోవడం అనేది. స్ప్రే చేస్తుంది, దీన్ని ఇది స్ప్రెడ్ చేస్తుంటది, అటు ఇటు ఇసురుతుంటది అన్నట్టు బ్లోయర్ తోటి. ఓకే. అందుకే మిస్ట్ బ్లోయర్. ఇప్పుడు ఇంతకు ముందు మీరు ఈ ట్రాక్టర్ పంపుకు పెట్టుకొని అటు ఒక మనిషి ఇటు ఒక మనిషి పోయేది, మళ్ళీ మనిషి ఒకళ్ళు డ్రైవింగ్ లో ఒకరు ఉండాలి, ముగ్గురు పట్టేదా మీకు అప్పుడు? ముగ్గురు పట్టేది. ఇప్పుడు ఒక్కరితోటి పని అవుతుంది అని అన్నారు. అప్పుడు మీరు ఒకవేళ ఒక 8 ఎకరాల బిట్టు ఇది ఉన్నది మీది పందిరి, ఇది కొట్టాలంటే ఎన్ని రోజులు, ఎంత ఖర్చు అయ్యేది, ఇప్పుడు ఎంత సేవ్ అయ్యేది? అది ఇంతకు ముందు స్ప్రే చేయాలంటే సుమారుగా 6 నుంచి 8 గంటలు పట్టేది. ముగ్గురు మనుషులతోటి 6-8 గంటలు అంటే ఒక రోజు మొత్తం పట్టేది. ఇప్పుడు ఇది దీంతో ఎంతసేపు పడుతుంది? దీంతో సుమారుగా గంటన్నర. దాదాపు అసలు చాలా పని తగ్గిపోయింది. మనం సాయంత్రం 6 గంటలకు స్టార్ట్ చేసుకుంటే కొన్ని మనకు కీడు చేసే పురుగులు వస్తూ ఉంటాయి. వెనకాల లైట్లు వేసి స్ప్రే చేసిందంటే మధ్యలోనే పురుగులు చనిపోతుంటాయి. పంటకు నష్టం చేసే పురుగులు వచ్చే ఈవినింగ్ అవర్స్. ఇప్పుడు ఇంకా లైట్ ఫెయిల్ అవుతుంది. మనకు 9 వరకు హాని చేసే పురుగులే వస్తాయి మొత్తం. 9 తర్వాత మిత్ర కీటకాలు వస్తాయి అంతే. ఆ కీటకాలు కూడా చనిపోయే మందు తగిలి చనిపోతాయి అవి కూడా. సో అట్లా మనకు ఒక గంటన్నరలా 7-8 ఎకరాలు చేసుకోవచ్చు. అట్లా తొందరగా అయిపోతుంది పని. అంటే మీకు ఖర్చు చాలా తగ్గింది, మనుషుల ఖర్చు చాలా తగ్గింది, మందు సేవ్ అవుతుంది. మందు కూడా సేవ్ అవుతుందా? ఇంతకుముందు ఎక్కువ తుంపిరి పడేది, ఇప్పుడు పొగలాకి వెళ్తుంది. ఇప్పుడు కలుస్తుందా చెట్టుకు? మరి చుట్టుముట్టు మంచిగా స్ప్రెడ్ అవుతుంది. అసలు పొగలాకి వెళ్తుంది, ఏమాత్రం కనిపించదు. పొగలాకి వెళ్తుంది కాబట్టి 20 ఫీట్ల దూరం వెళ్తుంది అది వస్తాను కూడా. అదే తుంపిరి అయితే పోలేదు. తుంపిరి అయితే అంత ప్రెజర్ అంత దూరం ఎక్కువ మందు స్ప్రే చేసేది ఇంతకుముందు. ఇప్పుడు చాలా తక్కువ అయిందా? మందు ఖర్చు తగ్గింది, కష్టం తగ్గింది, మనుషుల ఖర్చు తగ్గింది, పని టెన్షన్ లేదు కదా. ఇప్పుడు టైంకి ఎప్పుడు కావాలంటే అప్పుడు. వేరే ఏ పంటలకు కొట్టుకోవచ్చు? వేరే నువ్వు ఏ హార్టికల్చర్ క్రాప్స్ మినిమం బత్తాయి తోటలకు కానీ, నిమ్మ తోటలకు కానీ, మామిడి తోటలకు కానీ దేనికైనా స్ప్రే చేసుకోవచ్చు. చెట్లు చిన్నగా ఉన్నాయి అనుకో, దీన్ని ఇంకో షేప్ లో ఉంటుంది మామూలుగా బ్లోయర్. ఈ మోడల్ వేరు, వేరే మోడల్ పందిరి ఉందని రౌండ్ షేప్ లో తీసుకున్నాం. ఎక్కడ తీసుకున్నారు ఇది? ఇది SNK కల్వకుర్తి SNK వాళ్ళ దగ్గర. ఓకే. దాంట్లో ఇదేమైతే అంటే ఇంకో షేప్ లో ఉంటది, కొంచెం మోడల్ దాంట్లో బత్తాయి తోటలకు ఇట్లా మంచిగా స్ప్రే చేసుకోవచ్చు. అదే మాడి తోటలకు అనుకో ఆవిడ మనం అడ్జస్ట్మెంట్ పైప్ చేసుకోవచ్చు. పైప్ పెట్టుకోవచ్చు. హైట్ చెట్లకు కూడా చేసుకోవచ్చు. అట్లా కూడా చేయొచ్చు. అదే ఇంకా ఇది వేరే షేప్ లో దొరుకుతుంది. మోడల్స్ కూడా మారుతున్నాయి, ఎట్లా కావాలంటే అట్లా మారుతుంది. అందరికి భయపడుతుంది. మీదైతే మీకు పందిరి కింద ఉంది కాబట్టి మీరు రౌండ్ తెచ్చుకున్నారు, దాంతో కొడుతున్నారు. ఇప్పుడు ఈ మెయింటెనెన్స్ ఏమొస్తుంది మరి? ఇన్ని రోజుల నుంచి మెయింటెనెన్స్ ఏం లేదు. మనం టైం జైంట్ లో గ్రీస్ కొట్టుకోవాలి. ఆ పంపులో గ్రీసు కొంచెం మామూలుగా మనకు ఒక 100 గంటలు నడిచినప్పుడు ఒకసారి గ్రీసు నాజిలలో పెట్టి ట్రాక్టర్ పంపు అంతే. ఏ మెయింటెనెన్స్ లేదు. వేరే మెయింటెనెన్స్ ఏముంది? పుల్లితోట నడిచేది ఎట్లా? మొత్తం నడిచేది. ఓన్లీ
పీటీఓ మౌంటెడ్. పీటీఓ మౌంటెడ్ కదా, పీటీఓ తోటి ఆపరేట్ చేసుకోవాలి, ఇంజన్ తిప్పుతుంటది, ఏముండదు బాడీకి ఫిట్ అయ్యేది ఏముండదు. మనం మొత్తం ఇట్లా కల్టివేటర్ ఇట్లా తీసి పెట్టినట్టే ఉంటుంది అంతే, సింపుల్ గానే అయిపోతుంది, రిస్క్ కూడా రోటివేటర్ తీసి పెట్టినట్టే ఏం లేదు. ఓకే, 300 లీటర్ల ట్యాంక్ కెపాసిటీ. ఇప్పుడు ఇంతకు ముందు మాట్లాడుతున్నప్పుడు ఒక మాట చెప్పారు, వేరుశెనగ కూడా కొడుతున్నాం మేము అని. వేరుశెనగకు కలుపు మందు కానీ పై మందు కానీ మొత్తం దీంతో కొడుతున్నాం. మామూలుగా 6 గంటలకు స్టార్ట్ చేస్తాం, మంచిగా కలుపు మందు కొట్టుకుంటాం. దాని తర్వాత పురుగు, పచ్చ పురుగుకి, లద్దె పురుగుకి దీంతో స్ప్రే చేసుకుంటాం. దీంతో చేస్తాం బాగా, అట్లా కూడా దానికి కూడా సరిపోతుంది. అంటే అప్పుడు ఈ పై ఆపేసుకుంటారా, నేలవారు పంటలు కొట్టినప్పుడు పైన ఇప్పుడు అటు సైడ్ 2 నౌజలు ఆపేస్తాం. ఏది పైన ఈ నౌజల్ అడ్డం వేసేస్తాం. ఈ 3 నౌజలతోటి ఈ సైడ్ 3 అటు 3 పోతాయి. ఇప్పుడు ఒకవేళ గాలి వస్తున్నప్పుడు మనం స్ప్రే చేస్తే, ఏదైనా గాలి వస్తుంది అనుకోండి, అప్పుడు గాలి వస్తున్నప్పుడు స్ప్రే చేస్తే ఇదంతా ఒక సైడ్ పోతుంది, అట్లా ఏమైనా ఉంటుందా? అంటే గాలి వస్తుంటే ఒక సైడ్ ఫుల్ పోతుంది, ఒక సైడ్ కొంచెం తగ్గుతుంది. మాక్సిమం గాలి లేని టైంలో స్ప్రే చేసుకోవాలి. గాలి ఎక్కువ ఉండే ప్లేస్ అంటే ఆల్రెడీ వాళ్ళ దగ్గర ప్రొవిజన్ ఉందని చెప్పారు. ఈ మౌంటెడ్ మొత్తం పీకేసి మళ్ళీ మామూలుగా ఇట్లా బారు పైపు, ఎండుమిర్చి ఉంటది కదా, ఎండుమిర్చి దాంట్లోకి వెళ్ళి అటు 15 ఫీట్లు ఇటు 15 ఫీట్లు పైపు, బూమ్ స్ప్రేయర్ అని రాడ్ లాగా నాజిల్స్ అన్ని ఒక్కొక్క చెట్టుకు ఒక్కొక్క చెట్టు కూడా దీనికి ఫిట్ చేసుకోవచ్చు. ఆల్రెడీ మౌంటెడ్ ఈ పక్క ఇది వస్తుంది. 4 బోల్టాలు తీస్తే అదే, ఈ 4 బోల్టాలు లోపల ఉన్నాయి, ఈ బోల్టాలు తీసేస్తే ఆ మౌంటెడ్ చేసుకోవచ్చు. ఓకే, ఇప్పుడు దీనికి ఎట్లయితే 10 వచ్చినాయో ఈ 10 ఇట్లా పొడుగులో పెట్టుకోవచ్చు. అది కూడా ప్రొవిజన్ ఉంది, దాని కాస్ట్. ఇవి పోతున్నాయా అప్పుడప్పుడు ఏమన్నా, అంటే నాజిల్స్ ఇట్లాంటివి ఏం ప్రాబ్లం? నాజిల్స్ అంటే ఎన్ని రోజులకు ఒకసారి మార్చుకోవాల్సిన అవసరం లేదు, ఏమైనా జామ్ కావడం అట్లా? జామ్ కావడం అంటే ఆల్రెడీ దీనికి ఒక ఫిల్టర్ ఇచ్చారు స్పెషల్ గా. మామూలుగా అన్నిటికేమో డీజిల్ ఫిల్టర్ లాగా ఇచ్చారు ఫిల్టర్, దీనికి వాటర్ కూడా ఫిల్టర్ చేసుకుని బాగా వెళ్తుంది. మనం ఏమైనా డస్ట్ వచ్చినా ఈయనే క్లీన్ చేసుకోవచ్చు, నాజిల్లోకి పోయి పట్టుకునే అవకాశం లేదు. పైన కూడా జాలి ఇచ్చినట్టు ట్యాంక్ లో పోసుకునేటప్పుడు కూడా జాలి ఇచ్చారు, జాలి ఏదైనా డస్ట్ వేస్తున్నా కూడా ఆల్రెడీ వాటర్ లో వచ్చినా కానీ ఏమన్నా కానీ డస్ట్ ఇన్నే ఉంటుంది. అక్కడ తప్పించుకున్న తర్వాత మళ్ళీ కింద ఫిల్టర్ ఇచ్చారు, డీజిల్ ఫిల్టర్ లా కింద. మనం మామూలుగా బైక్లకు కార్లకు ఎట్లయితే ఉంటుందో ఫిల్టర్, దాన్ని అప్పుడప్పుడు క్లీన్ చేసుకుంటుండాలి మనం. సేఫ్టీ చాలా, రిస్క్ తక్కువ. మంచిగా ఉన్నదా మీకైతే? చాలా మంచిగా ఉంది. తీసుకోవచ్చు అంటారా ఎవరైనా ఇట్లా 4-5 ఎకరాలు వ్యవసాయం చేసుకున్నారు? ఇప్పుడు వ్యవసాయం చేయాలంటే అసలు మ్యాన్ పవర్ లేదు, మనుషులు ఎవరు రారు కాబట్టి ఇట్లాంటి యాంత్రీకరణ అవసరం. మనుషులు కూడా దొరకలేరు, అది కష్టం చేయడానికి గతంలో ఉన్నంత ఈజీగా లేదు. అయితే మీరు తీసుకున్నప్పుడు 3 సంవత్సరాల క్రితం మీరు తీసుకున్నప్పుడు మాత్రం ₹1,00,000 వచ్చింది. ₹1,00,000 పెట్టిన పెట్టుబడి ఎన్ని రోజులలో మీకు తిరిగి వచ్చింది అనుకుంటారు? మాకు ఒక 6 నెలలనే అయిపోయింది పెట్టుబడి. 6 నెలల్లో అంటే ఇంత పెద్ద వ్యవసాయం చేస్తున్నారు, ఇన్ని మందులు కొడుతున్నారు కాబట్టి. ఇప్పుడు మోడల్ మారినాయి, కొంచెం డిఫరెంట్ గా కూడా వస్తున్నాయి అని చెప్తున్నారు కదా, ఆ రేట్లు కూడా కొంచెం అటు ఇటు. ఇప్పుడు 7 HP మోటార్ ఉండే, ఇప్పుడు ఇట్లా హెచ్టిపి పంపించేది. ఇప్పుడు మోడల్ చేంజ్ అయినా రేట్లు కూడా కొంచెం అటు ఇట్లా కావచ్చు, పెరిగి ఉండొచ్చు. మీకైతే మంచి యూస్ఫుల్ ఉంది, మంచిగా వాడుకోగలుగుతారు, మనుషులతో కూడా పని లేదు, మెయిన్ గా ఈజీగా అవుతుంది. ఓకే, థ్యాంక్ యూ. ఇది రాజేందర్ రెడ్డి గారు చెప్తా ఉన్నది. వీళ్ళు 3 సంవత్సరాల క్రితం ఈ ట్రాక్టర్ మౌంటెడ్ మిస్ట్ బ్లోయర్ కొనుగోలు చేశామని చెప్తున్నారు. మొత్తం 10 నాజిల్స్ ఉన్నాయి, రౌండ్ షేప్ లో ఉంది. ఇప్పుడైతే ఇంకా అనేక రకాల మోడల్స్ వచ్చాయి, ఇట్లా బత్తాయి తోటలు, నిమ్మ తోటలు, ఇట్లాంటి తోటల్లో స్ప్రే చేసుకోవడానికి ఇట్లా వర్టికల్ గా ఉండే స్ప్రేయర్లు కూడా వచ్చాయి అనేది వాళ్ళు చెప్తున్నారు. ఈ 10 నాజిల్స్ ద్వారా చాలా హెవీ స్పీడ్లో ప్రెషర్ బయటకు వస్తున్నప్పుడు ఈ ఫ్యాన్ తిరుగుతుంది కాబట్టి, ఈ ఫ్యాన్ తిరిగినప్పుడు ఈ మందునంతా కూడా బ్లో చేస్తుంది, చుట్టూ ఎక్కువ దూరం వెళ్ళేలాగా. ఇంతకుముందు చెప్పారు వాళ్ళు 20 అడుగుల దూరం వరకు, 16 నుంచి 20 అడుగుల దూరం వరకు స్ప్రే అవుతుంది. కాబట్టి మందు గతంతో పోల్చుకుంటే, గతంలో వీళ్ళు చెప్పారు మొత్తం దాదాపు 30-35 ఎకరాల్లో హార్టికల్చర్ క్రాప్స్, ఎక్కువగా కూరగాయలు, తీగజాతి కూరగాయలు, టమాటా ఇట్లాంటి పంటలు వాళ్ళు అన్నీ ఇవే పండిస్తుంటారు. ప్రతి పంటలో కూడా స్ప్రే చేయడానికి దీంతో అయితే అనుకూలంగానే ఉంది, మేమైతే అన్నింటిలో వాడుతున్నాం అంటున్నారు. పందిరి పద్ధతిలో కూరగాయలు సాగు చేస్తారు. ఇంతకుముందు మనం చూసాం కదా, సొరలో కూడా వీళ్ళు దీంతో స్ప్రే చేస్తున్నారు. అదేవిధంగా సొర కొన్ని ప్రాంతాల్లో పందిరి లేకుండా నేలబారిన కూడా వేసుకున్నారట, దాంట్లో కూడా దీన్ని వాడుతున్నామన్నారు. వేరుశెనగ పంటలో కూడా దీన్ని వాడాము మేము. ఆ టైంలో ఏం చేస్తారంటే, ఈ పైన ఉన్న కొన్ని నాజిల్స్ అటువైపు ఒక 2 ఇటువైపు ఒక 2 క్లోజ్ చేసుకొని ఇటు 3 అటు 3 సైడ్లకు మాత్రమే స్ప్రే చేసేలాగా పెట్టుకుంటున్నారు. అటు ఒక 15, 16, 20 అడుగుల దూరం, ఇటు ఒక 15, 20 అడుగుల దూరం వరకు స్ప్రే చేస్తుంది. గతంలోనేమో ట్రాక్టర్కు, ఈ మినీ ట్రాక్టర్కి ఒక ట్యాంకు స్ప్రే చేసుకోవడానికి సెట్ చేసుకునే వాళ్ళం. దాన్ని 2 మనుషులు పైప్ పట్టుకొని ఒకరిటు లాక్కుంటూ వెళ్ళేవారు, ఇంకొకరేమో ట్రాక్టర్ తోలేవాళ్ళు. ఇప్పుడు మాత్రం అసలు 3 మనుషులతో కాదు కదా, ఒక్కరితోటే పని అయిపోతుంది. డ్రైవింగ్ సీట్లో కూర్చున్న పర్సన్ సరిపోతాడని చెప్పారు. దీని 300 లీటర్ల ట్యాంక్ కెపాసిటీ ఉంది. 3 సంవత్సరాల క్రితం కల్వకుర్తి పట్టణంలో నుంచి SNK కంపెనీ నుంచి దీన్ని కొనుగోలు చేశామని చెప్తున్నారు. గతంలో కూడా మనం SNK కంపెనీ వాళ్ళ నుంచి అనేక రకాల వ్యవసాయ యంత్ర పరికరాల గురించి వివరించాం.
ఆ కల్వకుర్తి పట్టణం నుంచి వివిధ ప్రాంతాలకు, వివిధ రాష్ట్రాలకు అనేక రకాల వ్యవసాయ యంత్ర పరికరాలు, ముఖ్యంగా ట్రాక్టర్ ఇంప్లిమెంట్స్, ట్రాక్టర్ స్ప్రేయర్లు కానీ, ఇట్లాంటి మిస్ట్ బ్లోయర్లు కానీ, సీడ్ డ్రిల్లు, థ్రెషర్లు, ఇట్లాంటివి అనేక రకాలు, రోటోవేటర్లు, రోటో పడ్లర్లు, డిస్క్ రోటోవేటర్ల వంటివి ఎన్నో అమ్ముతున్నారు వాళ్ళు. సో ఇది కూడా అక్కడ నుంచి తెచ్చుకున్నాం అనేది వాళ్ళు చెప్పారు. ₹1,00,000 అయితే అప్పుడు వీళ్ళు తెచ్చుకున్నప్పుడు ధర ఉందన్నారు. ఇప్పుడు కొంత మోడల్స్ మారాయి అంటున్నారు, పంపు మార్చారని చెప్తున్నారు. కాబట్టి కొంచెం ధరల్లో ఏమైనా పెరిగితే పెరిగి ఉండొచ్చు కొద్ది గొప్ప. తర్వాత మనం మున్ముందు రాబోయే వీడియోలో ఇంకా అడ్వాన్స్డ్ టెక్నాలజీ తోటి ఇంకా ఏమొచ్చాయి అనేది కూడా తెలుసుకొని మీకోసం వివరించే ప్రయత్నం చేస్తాం. రాజేందర్ రెడ్డి గారు చెప్తున్న దాని ప్రకారం మాత్రం ఇది మాకైతే చాలా ఉపయోగకరంగా ఉంది. గతంలో చేసిన కష్టం అంతా పూర్తిగా తగ్గిపోయింది. మందు కూడా కొంత ఆదా అవుతుంది, ఎందుకంటే ఇంతకుముందు వృధాగా వేస్ట్గా వెళ్ళేది. ఇప్పుడు బ్లో తోటి ఎక్కువ దూరం వెళ్తుంది కాబట్టి మందు కూడా బాగా ఆదా అవుతుంది. మంచిగా చెట్టుకు కూడా కలిసేలాగా స్ప్రే అవుతుంది. పందిరి కింద స్ప్రే చేసినా, లేదంటే నేల మీద స్ప్రే చేసినా కూడా బాగా మంచిగా స్ప్రే అవుతుంది అనేది వాళ్ళు సంతోషంగా చెప్తున్నారు. ఎందుకంటే ఇది సరిపోతుంది మాకు, దీన్ని చాలా బాగా వాడుకుంటున్నాం. ₹1,00,000 పెట్టుబడి పెట్టి తెచ్చుకున్నా కూడా ఒక 5-6 నెలల కాలంలోనే దానికి పెట్టిన పెట్టుబడి అంతా కూడా మేము వాడుకున్న తీరును బట్టి మాకు తిరిగి వచ్చేసిందని అనిపిస్తుంది అనేది వాళ్ళు చెప్తున్నారు. ఈ మిస్ట్ బ్లోయర్ ఇందులో ప్రధానంగా ఇప్పటివరకు అయితే ఏం మెయింటెనెన్స్ అయితే ఏం ప్రాబ్లం రాలేదని చెప్పారు. కేవలం అప్పుడప్పుడు పంపులో కానీ ఆయిల్ చేంజ్ చేసుకోవడం అట్లాంటివి తప్ప వేరే ఏ విధమైన సమస్యలే తెలియవన్నారు. మనం మున్ముందు మరొక వీడియోలో మరొక వ్యవసాయ సంబంధిత విషయంతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.